人，真係騙死𠊎老孫啊！又係妖怪！方才打死小姑娘、老阿婆，你講係妖怪，這老丈佢又講係妖怪，分明烏龍掛鐵，胡說八道啊！ 啊！你，原來係你兜打死我个妻女，這下加害老身，你兜做家主人，仰會恁狠个心腸啊！這下妻女遇害，𠊎分你一死來去見佛祖啊！ 嘿，妖怪！ 哎呀！ 孽徒！公門子弟，慈悲為懷，莊嚴寺院，也愛獻佢為燒，仰好殺害生命，血染佛門啊！ 師父，枉法善心，將妖當作人，天光日不除妖，以後一片掃其灰啊！ 無佛慈悲，普度眾生，為師能可，捨身度人，終須不悔呀！ 普度眾生也不該，人妖不分，是非不明啊！ 哎呀，師父啊，你兜將人當作妖，害得我一家何苦啊！ 師父小心！ 哎，師兄！ 孽徒，𠊎講尚愛求生命。 妖怪不除，豈敢啊！ 哈，莊嚴大寺妖！ 仰般？ 你也不准打！ 哈！金箍棍下，不怕留情， 莫將金箍做紀念。師父，就算命死道義，𠊎也不要妖怪性命。 哎喲！媽咪爸咪哄！師父，莫念啊！ 悟空，你野心未退，西天取經何用？又如何能順佛祖心願，普度眾生？你走吧！ 哈！師父，大師兄一路以來捉怪驅魔，一片忠心，請師父三思啊！ 為師心堅意定，不必多言。待為師寫下一封兵書。師父，寫毋得啊！ 師父啊，𠊎看啊，寫毋得啊！ 師父啊！你一路行遠。比何時？從前緊啊，這就比緊老。你愛照顧老人啊。一封便書，忙寫停啊，從此斷絕啦。司徒親啊！便書，便書，師傅，若係無愛𠊎這徒兒，將𠊎金箍取下，也心委屈，難以金箍。 取箍難，取箍難，放了𠊎走！ 且慢！師傅，你還係收了大師兄吧，𠊎代佢認罪，𠊎走。 失禮，你走不得，愛走，𠊎走。 啊，師傅啊，一個講愛走，兩個乜講愛走，愛麼大家共下留，愛麼就大家共下走。 師弟，𠊎走了後，好好報報師傅。師傅，還不能報你西天之經，請受徒兒一拜。八戒，頭前係麼个所在？ 前面就係天王廟。 二師兄，你哪會知曉啊？ 猴哥打死个一家三口，就愛去天王廟燒香祭拜，你太戇牯。你我師徒三人，王進天王神廟，為佢父女三人頂禮懺悔啊！ 師父，你就隨𠊎來去。 弟子當途啊，同三餐，同三晚。一拜心啊，香啊，一拜心香，你呀福啦，夢啊福啊金，福來來到呀。常來我不來遲啊，你呀，我不來慈悲呀，小啊別啊，用啊 石猴啊石猴，你總算係看明白了鍾小英。將佢兜捉起來！ 師父啊！ 哎，莫動啊！哎，莫動啊！莫動啊！莫動啊！哎喲，仰無人捉𠊎呢？單單賰𠊎一儕，該愛仰結煞啊？个虎窯啊，看𠊎个厲害！施主，手下留情啊！ 小和尚啊，𠊎乃東土來个僧人，這虎窯啊，已經分𠊎打死了，你啊，毋使驚啊！ 佢只不過兩三日就摎𠊎愛食个，𠊎分佢就好啦，你做麼打死佢啊？ 你小和尚毋知好壞啊！𠊎為你打窯呢，你煩到麼个啊？ 你口口聲聲講佢係妖，你自家乜係妖啊？為何以妖克妖？ 𠊎摎佢無共樣啊！ 哪位無共樣啊？ 這講，毋怕啦。欸，這洞內還有動靜啊！哦，莫非係虎洞，待𠊎打佢乾乾淨淨。 欸，你毋好去啦，你毋好去啦！哎喲，做毋得啦，會損人家衫哦！哎呀，壞忒了！ 哦，原來係個虎子啊！ 這隻小老虎，你打死了他的母親，你這無人性个妖怪，無人性个妖怪啊！ 欸！嘿！你小和尚啊，𠊎為你打窯，你還罵𠊎啊？不過，這虎子愛仰結煞正好啊？ 救人啊！救人啊！ 小和尚，麼个事情如此个慌張啊？ 有一群个山賊愛搶𠊎手中个佛珠金磚。 哦，原來係惡賊啊！毋使驚，一切看𠊎就好。 啊！係妖怪！ 呸！𠊎乃東土來个僧人，西天取經，路過此地。你這群惡人啊！你个大人欺負細人呢，也毋驚敗勢啊！ 呸！你這隻會講話个猴仔啊，竟敢教訓𠊎哩！你毋驚𠊎將你捉起來，除若个筋，食若个喉囉嗎？ 如此个大膽啊！今晡日就分你知惡人个下場。 上！莫打咧，莫打咧，這佛珠金磚，𠊎無愛咧，分你兜，分你兜，莫打咧啦！ 啊！哎呀，這隻猴仔會食人啊！遽走，遽走啊！哎呀，哎呀！ 阿彌陀佛！ 小和尚啊，莫噭咧！愛死个啊，就死个；該走个啊，乜走个。你啊，毋使驚啦。 𠊎驚，𠊎驚你啊！ 𠊎毋係妖怪啊，𠊎乃東土來个僧人。你驚麼个呢？ 𠊎看著个係一個會殺害生靈个妖怪，你這妖怪啊！ 小和尚啊！頭那還痛啊！哦，𠊎明白了！𠊎放眼天際，看著个係真相，師父看著个係心想。雖然係妖，但有母親个提醒。惡賊，雖然係賊，毋過係人个本性，真相摎天相，還係從天靈出發，不分人，不分人摎妖哦。哎呀！ 猴哥欸！𠊎親愛个猴哥欸！哦，哇塞啊！你兜大家來看啊！𠊎猴哥个背影啊，威風凜凜，係還緣投哦！哦，再來看，𠊎猴哥啊，根本就係猴仔著衫，有像人啊！ 係麼儕嘴恁甜啊？ 係𠊎小豬豬啊！ 八戒，你保護師父來這做麼个？ 𠊎哦，𠊎想念師兄你啊，看你過得好無啊？ 𠊎食得，睡得，哼！師父佢可好啊？ 師父佢 仰般？ 佢 八戒，問你師父仰般，仰般講話愛吞吞吐吐。上去！ 哎喲，師兄啊！你新光肚雖然毋承認𠊎這師弟，毋過𠊎新光肚有你這個師兄啊，師兄啊！